เฮ้ย จะแม่นโพดมันเหลือ เรียนเขาติแหละ การพนอกพนัน ซื้อเลขซื้อเบอร์ ซื้อเข้าไปหลายๆ ข้าวสารก็สิเบิดอยู่ในครัว โอ้ย จะสิเฮ็ดจั่งใด ช่วงนี้ข้าวของก็แพงแพง ได้เงินมาปานใดก็บ่ยังจักเทื่อ บ่ทันได้ปรึกษาเฒ่านั้นอยู่ เฒ่านั้นจักสิว่าจั่งใด เงินหามาได้ก็บ่ยัง เสื้อนักเรียนก็ขาด ว่าสิหยิบให้ลูกอยู่ เฒ่า เฒ่า หยังล่ะเฒ่า ข้าวน่ะมันพอใส่ปุ๋ยแล้วเด้ พอใส่ ใส่ปุ๋ยหมากปุ๋ยฮวงแล้วเด้ พอใส่ เอาเงินมา สิไปซื้อมาใส่จัก 10 สอบ เอาเงินไสล่ะเฒ่า แต่เกิบลูกขาดนี่ ข้อยยังบ่ทันได้มีเงินซื้ออยู่นี่ เอ้า คือว่าจั่งซั้น ค่าใช้จ่ายมันหลาย ค่าฟืน ค่าไฟ ค่ากับข้าวกับน้ำ เจ้าก็เบิ่งติล่ะ ข้าวของมันก็แพงขึ้น เงินข้อยหามาให้บาทใด ข้อยก็เอาไว้นำเจ้า เป็นหยังมันสิบ่มี ข้อยก็ฮู้อยู่ว่าเอาไว้นำข้อย ข้อยก็เป็นผู้ใช้บริหารนี่ล่ะเฒ่า แต่ว่าข้าวของมันแพง กับข้าวก็แพง เจ้าก็เบิ่งติล่ะ ซื้อสามคาบพุ้น เจ้าสิให้ข้อยเฮ็ดจั่งใด มันบ่พอใช้เด้เฒ่า บ่พอจั่งใด ได้เดือนใดเดือนใดข้อยก็เอาไว้นำเจ้าเงิน ข้อยก็บ่ได้เอาไปใช้หยังเลย นี่เบิ่งเกิบลูกขาด เสื้อลูกขาด ข้อยก็ยังได้เอามานั่งหยิบเอา นี่มันไปใส่เบิดซั่นบาด มันก็ใช้จ่ายในครอบครัวนี่ติล่ะเฒ่า เฮ็ดจั่งใดมันบ่พอใช้เด้ จะใช้อีหยังมันสิแพงคักแน่แท้อยู่นี่ เอ้า เจ้าคือสิเว้าจั่งซั้น ซื้อมาก็กินนำกัน ใช้นำกัน ทุกสิ่งทุกอย่าง แฟบสบู่หมู่นั่น โอ้ บาดนี้ข้อยสั่งพัสดุมานี่ 2,500 นี่ สิเอาเงินไสจ่ายได้ มีอยู่บ่บาดนี้ บ่มีแล้ว ไผสิมีเงินจ่าย ก็ยังว่ามันบ่พอใช้ โอ้ย ฝากไว้ ฝากไว้ ซุเดือน ซุเดือน ไปใส่เบิดเงิน ข้อยก็อธิบายให้เจ้าฟังแล้ว ข้อยนั่นบ่ได้ใช้อิหยังเลย ข้อยมีตั้งแต่เอาไว้ใช้จ่ายในครอบครัว ค่าฟืน ค่าไฟ ค่าแฟบสบู่ ยาสีฟัน ของทุกอย่างมันแพง มันต้องใช้ ใส่ลูกไปโรงเรียนอีก ลูกสามคนเด้เฒ่า เจ้าสิมาตู่ว่าข้อยใช้เงินเบิดนี่มันบ่แม่นใด ใช้ข้อยก็ใช้ในครัวเฮือนของเฮาเด้ ข้อยบ่ได้เอาเงินไปไสเลย โอ้ กูสิหาไสน้อบาดนี้ โอ้ หาเงินมาได้ เอาไปใช้เบิด โอ้ย จะแม่นโพดมันเหลือ เรียนเขาติแหละ การพนอกพนัน ซื้อเลขซื้อเบอร์ ซื้อเข้าไปหลายๆ นี่ล่ะคนเฮา ถ้าเฮ็ดเขาเฮ็ดงานผู้เดียวจั่งซี้ ยามเบิดเงินมา ยามเงินบ่พอใช้ในครอบครัว เขาก็สิอ้างได้ว่าเขานั่นเป็นคนหาเงิน เฮานี่เป็นคนใช้เงินเบิด เพราะฉะนั้นแล้ว เป็นผู้หญิงอย่าหยุดหาเงิน ต้องมีเงินส่วนโตเป็นของเจ้าของ มันจั่งสิบ่เว้าได้